เต๊อะ จูจกโกปิ เมื่อนั้นพราหมณ์เฒ่าไหว้พระบาทเจ้ากล่าวคาถาว่า ยะถา วาริวะโห ปูโร สัพพะกาลัง นะ ขิยาติ ดังนี้เป๋นเกล้า ข้าเจ้าจักกล่าวอุปมายังสายศรัทธาต้านเฒ่าอันลือตั๋วเน่าธรณี ยังมีแม่น้ำหลวงห้าสิงห์ อาจยุมนาฟาดตี้ฟองอจี วะดีนองแถวถังสะ ผู้หลั่งไหลต๋ามมหิรามไหลกว่าในป่ากว้างหิมพานต์ สายเขียวคานในเถื่อนไหลละเลื่อนสุดต๋า คือดังสายศรัทธาต้านเฒ่าอันลือตั๋วดาวจุมปู ตู๋นี้มาเป๋นคนไร้ยากตุ๊กข์ลำบากรอดต๋าย ข้าญิงจายจ้วยใจ๊ก็หาบ่ได้สักคน ข้าเดินดงต๋ามจองอันเต๊าไถ่ท่องเตียวมา อาศัยศรัทธาแห่งเจ้าเปื้อจักขอลูกเต้าต้านฤๅษี คือจารีและกัณหา ลูกเต้าต้านจุ่งเน่าเตตานแก่ข้า อันอาไหว้นาเข้ามาขอนี้เต๊อะ ตังสุตวา เมื่อนั้นพระมหาสัตว์เจ้าได้ยินพราหมณ์เฒ่ากล่าวขอตาน มีใจ๋บานจมจื้นใจ๋ต้องตื่นยินดี เหมือนดังเศรษฐีผู้มีศรัทธาใจ๋ใจ๋ ประดิษฐานตั้งไว้ยังคำปันในมือคนอันตุ๊กข์ยากไร้กั๋นมาได้ลวดยินดี พระฤๅษีจึงกล่าวเป๋นคาถาว่า ตะตามินา วิกัมปามิ อิสสโร พราหมณ์ ดังนี้ ดูราพราหมณ์ต้านมาขอตานอันใดงามแง่ กูจักหื้ออันนั้นแก่มึงพราหมณ์ บัดนี้ต้านมาขอลูกเต้า กูจักยกหื้อสองเจื้องเงาเป๋นตาน แต่ว่านางมัทสียังอยู่ดงดานป่าไม้ ขอหื้อนางยอดไท้กลับมา ต้านจุ่งยั้งอยู่ศาลานี้ก่อน พราหมณ์เฒ่าวันพูกเจ้าต้านเยียะนำลูกเต้าเฮาไปเต๊อะ ขอจูจกพราหมณ์จึงไหว้พระบาทเจ้าเจียรจา ว่า นาวัสสะมาภิโรจามิ กะมะนัง ไมหัง ปิรุจจติ ข้าแต่พระฤๅษีต๋นองค์อาจเจ้า โอวาทกำงามว่าหื้อข้าอยู่ในอารามงานลูกวันพูกเจ้าจึงจักไป ข้าบ่เปิงใจ๋จักอยู่ ข้าเฒ่าปู่กั๋วต๋าย อันตรายร้อนเกิดกำ เดือดร้อนร้อนมี ในละวายตี้บ่จื้นหลับบ่ตื่น ร้อนต๋ายผลาญ ใจ๋ผสมสายผาบฟ้า จักส่งสาก๋าน สักคาติก๋างภัย ข้าจักไปบ่อยู่แห่งนี้ กูต๋ามกำต้านแล จื้อว่ามาตุกาม ผู้ญิงตังหลายนี้ บ่เป๋นตี้เข้าไปสู่หาแห่งยาจก วันนี้ปกคนตังหลาย กระตำหื้อเป๋นอันตราย ฮ้ายจากลาภใจ๋หยาบจ๊า เลียนมนต์กระตำผัวต๋น หื้อตุนเตื้อม หื้อเข้าสู่เงื้อมมือเขา สอง นุ่งเหล้างามแง่ อย่าหื้อตันหันหน้าแม่พญา ต้านมีศรัทธาเจื้อแล้ว จึงหื้อสองลูกแก้วเป๋นตาน เป๋นพระราชานอันประเสริฐ จักนำเจ้าเมือเกิดเมืองสวรรค์แล พระมหาสัตว์เจ้าจึงจ๋ากับพราหมณ์เฒ่าว่า ผิว่าต้านใคร่หันนางหนุ่มเนามัดสีงาม แง่อันปฏิบัติแก่ผัวต๋น อันว่ากุมารตังสองคนปี้น้องกั๋น ต้านเอาหนีจากห้องหิมพานต์ ต้านจุ่งเอากุมารไปถวายเต้าต๋นปู่แห่งสองข้า อยู่ในเมืองเจตุนคร เรื่องข้าวต๋นเต้านั้นจื้อสัญชัย กั๋นต้านหันสองสายใจ๋ไปฮอดแล้ว สองหน่อแก้วไปเถิงเมือง ปากจ๋าเนืองโจมจื้น หื้อเต้าหมหืนในใจ๋ เข้าของได้มี บ่ไร้แดนแต่งให้ปันพราหมณ์จะแล จูโจกะพราหมณ์จึงกล่าวว่า อัจเฉเนสะพยามิราชปุตตะสุโนหิเม ข้าแต่มหาราชเจ้า ข้าเฒ่าจักเมือเมืองเจตุตะละนครเนืองบ่ได้ เหตุกั๋วต้านไต้ ตุ๊บจึงเอาเซิ่งสองนุ่งเหล้าหนุ่มเนา ข้าเฒ่าหากยินกลัว ยังพระเหนือหัวผาบฟ้าหัน ผู้ข้าผูกสองกุมารอันเป๋นหลานต้านเต้าไปสู่ดาว 10 ปี๋ เต้าบุญมีจักทรงพระโกรธมโนปะโต้ษเหลือหลาย กระตำทัณฑกรรมหื้อต๋าย ความหน้าบ่อันจักฆ่าตั๋วข้า หื้อความหน้าสู่ตางวาย ข้ายิ่งจายต่างจึงไปแล้วเล่า ข้าจักมีมือเปล่าเววา ปิ๊กไปสู่นางอมิตาเมียแห่งข้า นางจักจมด่านานา ว่าคนป่าลาเหง้าใบ้ ขอข้าได้แล้วหื้อเปิ้นจึงเอา ว่าอันเปิงนี้แล เวสสันตโรอาหะ พระมหาสัตว์เจ้าจ๋ากับพราหมณ์เฒ่าเล้าลมใจ๋ว่า เต้าสญชัยป้อข้า บ่ใจ้คนหยาบจ๊าสามาน กั๋นต้านหันหลานมาฮอด จ๋าอ้อนออดกำหวาน เต้าองค์ก๋านต๋นจอบประกอบด้วยเมตตาธรรม บ่กระตำกรรมหยาบจ๊า บ่หอนฆ่าต้านจีพราหมณ์ เต้ามีใจ๋บานจมจื้น เข้าของยื่นปันพราหมณ์ ไถ่เอาหลานงามต้านไว้ พราหมณ์จักได้เหลือใจ๋จะแล จูโจกก็พราหมณ์บ่ยินจอบ จึงต้านตอบคุณธรรมว่า ต๋ามกำแห่งพระบาทเต้าหื้อโอวาทกำสอน ข้าบ่หล่อนกระตำต๋ามใด ข้าจักเอาสองแก่นไท้บุญเรือง ไปสู่เมืองกลิงกราช เป๋นทาสใจ๊บำเรอเมีย กระตำก๋านเสียตุ๊กค่ำเจ๊า ยามนั้นสองเผื่อเจ้าจักกอดกั๋นนอนจะแลนา ภารุสาวะจะนังสุตวา เจ้าจารีผ่านแผ้วกับนางแก้วกัณหา ได้ยินพราหมณ์จากำหยาบบ่สุภาพเสียงแข็ง สอง เปิงแป๋งกั๋วเป๋นคาใจ๋ต่อหน้า นางพรามณีจึงจวนกั๋นหนี โดยอันย่องไปสู่ห้องศาลา บ่อาจสมรรถาอยู่ได้ใต้คุ้มไม้ ปู่เขาสองนงเหล่าปากั๋นดันจ่องไปสู่ห้องไพรสณฑ์ มีตั๋วต๋นอันสั่นหัวอกปั่นระลอน สองบังอ่อนตั้งต๋นบ่ได้ เป๋นดังพราหมณ์เข้าใก้ยับจิงเอา สองนงเหล่าจึงหนีกว่าเถิงต้าน้ำบกธรณี เจ้าจารีจึงคาดยังผ้าย่อมฝาดไว้กับองค์ แล้วปากั๋นลงไปลี้อยู่ในน้ำเลิกเปียงคอ น้ำเลิกเปียงคอ ปอยอหัวออกได้ น้ำแวดไว้ตั้งตั๋ว เอาใบบัวงำหัวอยู่ เปื้อลี้เท้าปู่จีพราหมณ์วันนั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะ ตะตา กุมารา ปายัตถิตา สุตวา รุทธัสสะ ภาสิตัง เตนะ ปะทะวิสุ จารีกัณหา จินา จุโพ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสสักสวัสดิ์ อันว่าสองเจ้าราชกุมารได้ยินพานขานกำหยาบกล่าวกำขนาบปูนกลัว สองจอมหัวตังกู้ยินกั๋วอยู่สอด สาดดอดใจ๋ฟังบ่ได้ สองแก่นใต้แล่นพานี ไปจีพราหมณ์ปู่เฒ่าเข้าสู่น้ำแก่นใบบัวนั้นแล โสจุจะกะพราหมณ์บ่หันสองนงลามปี้น้องในแห่งห้องศาลา จึงเจียรจากำหยาบขนาบท้าวเวสสันดรว่า ดูราเวสสันดร บัดนี้กูวอนขอลูกแก้วต้านก็หื้อตานแล้วจอบธรรม ต้านจ๋ำกูเมือสู่ต๊าวต๋นปู่สองขา กูบ่จะไปในเมืองต้านเต้าในด่านดาวสิปี๋ กูจักเอาสองสีไปเป๋นข้าใจ๊ต่อหน้าเมียกู ต้านป้อยเล็งดูลูกแล้วสัญญาคือปับต๋าและยักคิ้วสะยิวหน้าล่อหื้อ ลูกน้อยหน่อต้านนี้ปาน กั๋นเยียะแล้วดังลือบ่ฮู้เต้าคู่เข้าปับปะแนงเจิง อันว่าคนในเมือง ตุ๊กเต้าใผบ่ไล่เต้าต้านละสี ต้านยังมีกำฮู้หลายปูนดีหน่ายแต๊ดีหลีจะแล โพธิสัตว์โต ส่วนพระโพธิสัตว์เจ้าได้ยินกำว่า ปู่เฒ่าพราหมณ์เฒ่าติเตียน ต๋นมีเปียรผาบฟ้า จึงอาไหว้นาต่อจ่าพราหมณ์ แป๋งกำงามด้วยพราหมณ์ปู่ลมเล่าอยู่ศาลาว่า ดูราพราหมณ์ กูนี้บ่หลอนจักหลาย มึงอย่าหน่ายตั๋วกู ต้านจุ่งรออยู่นี้ ลูกกูหน่ายลี้ เปื้อกั๋วมึง กูตึงจักหามาหื้อได้ ยังสองแก่นไท้กุมาร มาหื้อตานแก่ต้านจะแล ว่าอั้นแล้วต๋นแก้ว งามแง่เตียวต๋ามแต่ฮอยตี๋น อันสองนลินเตียวกว่าเถิงต้าน้ำบกธรณี หันฮอยตี๋นสองสีลงสู่ต้าน้ำ เจ้าจึงซ้ำคะนิงดูว่าสองบุญจูลูกแก้ว ลงสู่ต้าน้ำแล้วดีหลี จักเรียกเจ้าจารีมาก่อน โดยเสียงอ่อนร้องหา ก็กล่าวคาถาว่า เอหิตาตะปิยะปุตตา ปุเรทะมามะปารามี ดังนี้เป๋นเกล้า ดูราเจ้าจารี ลูกอ้ายจายเดียวแก่ป้อ เจ้าจุ่งมาด้วยหม้อต๋ามกำป้อจ้วยสร้าง ก่อบารมีคือสัพพัญญูตัญญาณวิธีอันเลิศแล้ว จักได้นั่งแต้นแก้วเตสนาธรรม ถามผู้นี้มาว่ากำไรดาเหลือใจ๋ เจ้าจุ่งมาเป๋นดั่งน้ำใสเย็นจื้นจอย มาหดหล่อย่อยใจ๋ป้อเต๊อะ ยานาวาวะเมโหทะ เจ้าจุ่งมาเป๋นสะเปาคำเล่มกว้างในต้าตั้งสากร หื้อป้อขี่จรไปสู่กำนา คือฟากฟ้าจากสงสาร มีนิพพานเป๋นตี้สุขยิ่งล้ำตุ๊กสิ่งโลกา ยังคนและเตวดาแสนหมู่จักคือเข้าสู่นิพพาน ป๊นจากสงสารตี้หลายอัน ด้วยอันหื้อลูกเอยอ้ายเองป้อเป๋นตานนี้เต๊อะ เจ้าจารีกุมารได้ยินพระผู้บานต๋นป้อต้านถ้อยต่อร้องหา ด้วยเสียงสัญญาจัดใจ๋ เจ้าอดบ่ได้แต๊สะสี เจ้าจารีคะนิงใจ๋ว่า พราหมณ์มันจักฆ่าและตี๋กู อย่าหื้อป้อเรียกสองตี๋แต่เต๊อะ แล้วเจ้าก็เบิกใบบัวอันกังบังหัวเสียแล้ว ก็ไปสู่ต๋นแก้วปิตา ถือเอาปาตาตังกู้ ฮ้องไห้อยู่ปูนผานเจ้นแลนา เมื่อนั้นพระมหาสัตว์เจ้าบ่หันลูกเต้าจื้อกั๋นหา จึงถามเจ้าจารีลูกฮักป้อ อันว่านางน้อยหน่อกัณหาไปลี้อยู่ไหนจาลูกแก้ว บ่หันแล้วแต่ตังใดนั้นจา เจ้าจารีแก่นไทยเยียะฮ้องไห้ ก็เยียะเจียรจาว่าเมื่อไปมาถูกต้องแก่สัตว์ผู้ครองโลกี คือว่ากั๋วต้านตี๋และต้านฆ่า ย่อมอาหวายหน้าหนีไป บ่มีใผได้เป๋นกู้ไปลี้อยู่ไก๋ต๋า เหตุนั้นนางกัณหาน้องข้าไปลี้อยู่ตางใดก็บ่ฮู้ได้แลนาพ่อเอ๋ย อะถะมหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้าก็ฮู้ด้วยผญาเงาแห่งต๋น ว่าลูกกูสองคนหื้อกำกติกาไว้ว่ากั๋นได้ ปี้แล้วอย่าว่าน้องแก้วอยู่ตี้นี่เน่อ ว่าอั้นต๋นแก้วจักเรียกหานางกัณหา จึงกล่าวคาถาว่า เอหิ อัมมะปิเย ฐิเต ดูรานางกัณหาลูกญิงเดียว เจ้าจุ่งมีใจ๋หม้อฟังกำป้อเรียกมาเจียรจา เจ้าจุ่งมาจ้วยกูป้อสืบสร้างก่อบารมีหื้อเต๋มดีแก่หัวใจ๋ป้ออัน หื้อลูกน้อยหน่อเป๋นตาน พราหมณ์สามานก็มาว่ากูป้อฮู้จุล่อพลางมัน หัวใจ๋ป้อปานดั่งไฟวู่ไหม้ ฮ้อนแต่นอกใสเถิงใน เจ้าจุ่งมาเป๋นแสนน้ำแสนไห้มาหดหล่อ หื้อหัวใจ๋ป้อเย็นนา นางกัณหาได้ยินเสียงป้อตังนาฮ้องหา นางมืนต๋าฮักป้อ นางแก้วก็เปิกเวิกใบบัว อันก้างบนหัวต๋นเสียแล้ว ก็ออกจากสระแก้วเตียวมา ถือเอาลังปาต๋าตี๋นซ้าย เจ้าจอมใจ๋ฮักป้อฮ้องไห้ตอก ปูนผานน้ำต๋าไหลตกเหนือตี๋น ผู้บานผ่านแผ้ว อันว่าน้ำต๋าแห่งมหาสัตว์เจ้า อันลูก อันฮักลูกเต้าตังสอง ก็ไหลตกต๊องหลังแห่งกุมารปี้น้องหั้นแล อะถะมหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้ามีหัวใจ๋เศร้า ปานดังจักกิ้งไปมา ลูบหลังสองบุตตาปี้น้อง ด้วยปิ้นมืออันอ่อนสุขุมาล จักหื้อสองกุมารมายืนต่อนาง จึงจ๋ากับลูกกำพร้าหน่อสายใจ๋ ว่าสองนงไหวเหยลูกเต้า มีกาว่าเจ้าบ่ฮู้ใจ๋ป้อ มีปกติสร้างก็ปารมีธรรม เจ้าจุ่งกระตำยังมโนรสแห่งป้อ หื้อถ้วนต่อทุกประก๋าน ป้อจักหื้อเจ้าตังสองเป๋นตานในวันนี้จะแล ว่าอั้นแล้วจักกดกาลูกแก้วต๋นจื้อจารี จึงมีกำจ๋าว่า ดูราเจ้าจารี ลูกฮักแก่ป้อเหย กำเนียนก๋านนี้ไปไปนา เฮือตังสองก็จื้อว่าเป๋นข้าปู่จีพราหมณ์ ตี้ว่าลูกงามใค่เป๋น ป๊นจากข้าอาไหว้นาออกเป๋นไตกั๋น ผู้ใดมีใจ๋มักใค่ได้ไถ่เจ้าไว้สืบวงศา ก็หื้อหาคำปาน นิกขะงามจื้นจ้อยมายื่นหื้อแก่จีพราหมณ์ ยามนั้นเจ้าป๊นจากข้าอาไหว้นาออกเป๋นไต ปานดังนางกัณหาน้องเจ้าสมหนุ่มเนาปอต๋า ฝูงหีนาจาติกาตำก้อย คือว่าป้ายน้อยประจา บ่ใจ้เจื้อปัญญาจักมาไถ่หาได้แต่อันใดแก่จีพราหมณ์ผู้เฒ่า น้องเจ้าก็จักออกเป๋นตาย เต้าว่าจักมาม้างวิสัยเจื้อจาติแห่งเฮาผู้เป๋นขัตติยราชวงศา และยังฐานะเข้าของและปันและลอยแก่ บ่มีแก่ไพร่น้อยโยธา เว้นแต่เต้าปัญญา จึงหาได้คนตุ๊กข์ไร้หากดอมดม เหตุนั้นนางใส่ใจ๋น้องเจ้า ใค่ป๊นจากข้าจีพราหมณ์ จึงจุ่งหาจ้างสรรไปงาม ปอร้อยม้าใหญ่น้อยก็สันเดียว คำแดงงามเปียวปอแป๋ง ครบร้อยแห่งแต่งนำมา ตาสีตาสาใหญ่น้อย ปอร้อยจุคิงโคนมัว แม่งัวนมจื้นจ้อย ปอร้อยแต่งนำมา งัวอุสุภาราชาใหญ่น้อย ปอร้อยแต่งนำมา เข้าของตาไถ่เจ้าจึงจักป๊นข้าเฒ่าจีพราหมณ์ เอวังกั๋นมหาสัตว์เจ้าตัดกะลูกเต้าต๋นแล้ว ก็เล้าโลมลูกแก้วอยู่ในกำ เจ้าก็นำเอาสองขามาสู่ในแก้วกุอาราม ถือ น้ำต้นขันตีงามมาสู่ตี้อยู่ใก้ต้นคำ เจ้าก็กระตำผูกเอาพญาสัพพัญญูหื้อมัน ลัดลาดกั๋นกับต๋น จึงเรียกพราหมณ์เดียวหนมาไกลว่า เฮาจักหื้อสองแก่นไท้เป๋นตาน แก่พราหมณ์จารย์เป๋นขนาด น้ำต้นหยาดกฎหมาย อันว่าสมบัติตังหลายในโลก กูบริโภคปานเอา กูปรารถนาเอาสัพพัญญูผ่านแผ้ว อันจักได้นั่งแต้นแก้วเตสนาธรรม ก๋านเต้าปรารถนาเอาแล้ว ก็หื้อสองลูกแก้วเป๋นตาน ก็มีวันนั้นแล ตะมัตถัง ปะกะเสนโต สัตถา อาหะตะโต กุมาเร อาตายะจารี กัณหาจินา จุโภ พราหมณัสสะ อาตาจิโต ปุตตะเก ตานะมุตตัง ตะตะสิยัง ภิงสะนะกัง ตะตะสิ โลมาหังสะนัง ยัง กุมาเร ปะตินัมหิ เมตะนิง สะมะกัมปะเท ภิกขะเว ดูราภิกขุตังหลาย อันว่าพญาเวสสันตรราชก็เอาลูกแก้วน้อยนาฏปุตตา คือจารีและกัณหาตังกู้หื้อตานแก่ปู๋จีพราหมณ์ อันว่าเสียงบันดาลเก๊าคือเสียงเส้นคนตื่นปูนกั๋ว หนังหัวทกสนั่นแผ่นดินลั่นไปมา น้ำสมุทรกงกาคำเขือกเย้ายาเยือกตี๋ฟอง ไหลเนืองนองกับกังไหลล้นฝั่งไปมา เข้าสิเนรุปัปปตา ก็เบนหน้าเข้าวงกตแล้วก็อ่อนน้อมก้อมไปมา อันว่าพญาอินตา เจ้าฟ้าก็อาไหว้หน้าล่อเมืองคนยินดี ตบต๋นแขนปู่เจ้าอันว่าเต้ามหาพราหมณ์ ก็มีใจ๋อภิรมย์จมจื้น ยอยกยื่นสาธุการ อันว่าเสียงบันดาลเกิดก้อง เป๋นต้นว่าแผ่นดินฮ้องและดอยค้าง ก็สลับไปเถิงต่อเต้าเถิงโส สามาพราหมณ์ก็มีแล คานิคิตัง อันว่าหาฝนเมฆก็ไหลหลั่ง ทางตกลงมาคะขึ้นปูนกั๋วกำลัง อันว่าสายฟ้าบ่ใจ้กาละตี้ควรแมบ ก็มาแมบว่าลายเหลือง เหลืองทั่วป่าปานดังฟ้าจักผ่าดินทลาย อันว่าสองสัตว์ ต่างหลายในเถื่อนราชสีห์เปื้อนเสื้อเหลืองฮ้องเนืองเนือง คะคืนเป๋นเสียงอันนึ่งอันเดียว เอวะรูปัง ควรปูนกั๋วมีมากอัศจรรย์หากบันดาลก็มีแล พระมหาสัตว์เจ้าจึงจากับปู่พราหมณ์จีพราหมณ์เฒ่าว่า ดูราพราหมณ์ ลูกฮักงามกูยังหนุ่มน้อย กูฮักข้าค้อยของกู เต้าว่าพญาสัพพัญญูอันผาเสริฐ กูฮักล้ำเลิศกว่าสองข้า ดังจักสังขยาฮักเล่าฮักร้อยเต้าปันดี ฮักปันตี๋เถิงหมื่น ฮักกว่าหมื่นเถิงแสน เหตุนั้นเฮาจึงจูงแขนลูกเต้ามาตานแก่เฒ่าจีพราหมณ์ เหตุใค่ได้พญาสัพพัญญูตัญญานั้นนี้แล พระมหาสัตว์เจ้ากั๋นว่าหื้อตานแล้วยังลูกแก้วตังสองเจ้าก็มีกำยินดี ข้าค้อยจะจอยกล่าวคาถา ว่า สุตินนัง วะตะเม ตานัง ว่า โอ้ยหนอ ตา านอันกูหากหื้อเป๋นตานนี้ เป๋นตานดีนัก แลว่าอั้นแล้ว ก็เล็งดูหน้าลูกแก้วตังสองหั้นแล จูจกพราหมณ์ ส่วนจูจกพราหมณ์ผู้เฒ่า บ่มีเจื้อกจักผูกเล้าลูกเจ้าพญา มันก็ละถงปะอันใหญ่เข้าสู่ป่าไม้แสวงเอา ยังเครือข้าวด้วยเขี้ยวกันกับเกี้ยวเครือลีมาผูกเจ้าจารี ข้างกำขวาผูกนางกัณหากำซ้าย มัดคาดไว้กับก๋านเป๋นเกี้ยวนึ่งเงื่อนนึ่ง เอาตี้หลังสองหน่อแก้ว ตี้แล้วลากนำไปก็มีวันนั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะตะโต โส พราหมโณ สุตถัง ละตัง ตันเตหิ ดังนี้ดูราภิกขุตังหลาย ต๋นณรงค์ศีลใสสุภาพ อันว่าพราหมณ์ผู้หยาบจ๊าสาโหด มันหนีออกจากอาสมบทออกกว่าเข้าสู่ป่าแสวงเอา ยังเครือข้าวอันจักผูกยังลูกเจ้าพญา มันก็เอาละดาด้วยเขี้ยว ติ้งกับเกี้ยวเอาปานมาผูกสองจอมขวัญลูกเต้า หนีจากเต้าศาลาก็มีวันนั้นแลนา ตะโต เมื่อนั้นจูจกพราหมณ์ผู้เฒ่า ถือไม้เต๊าเปาะถงป่า ตี้หลังจารีกัณหานำกว่าฮ้องด่าเจ้าไปปาน มันตี้สองหลังหัง แห่งหน่อลาตี้ต่อหน้าป้อพญา หากำกรุณาบ่ได้ เป๋นดังข้าใจ๋ป้อหากปันมันนั้นแล ปีวะหลังสองเจ้าขาด เครือเข้าบาดเป๋นฮอย มันมาตี้บ่น้อยเป๋นทอย เลือดไหลลงแลนา ในเมื่อพราหมณ์จักตี้ดังอั้น กุมารตังสองก็บินหลังกลับกั๋นไว้ บ่หื้อพราหมณ์ตี้ได้แต่สันหลัง ในเมื่อพราหมณ์นำสองเจ้า กว่าดันป่าไม้ดงไพร ผู้จังไรกิ่งเต้า พื้นงุ่นง่าวลุกบ่ตาน เครือข้าวอันมันผูกลากก็หลุดจากกุมาร ผู้อันธพาลลุกบ่ได้ เหมือนดังขอนไล่ไม้ไฟลาม สองกุมารจึงหนีจากอาไหว้หน้าผากเสียพราหมณ์ เล่นมาต๋ามหาป้อฮ้องไห้ต่อปูนพาน เจ้าจารีมีต๋นอันสานเป๋นดังบ่าแป่งอันลม หากปัดใบมาไว้หลังป่าตาเต้า ต๋นป้อฮ้องไห้ต่อเจียรจา ว่าอัมมาจานิคันตา ข้าแต่พญาเป๋นเจ้า อันว่าพระแม่ออกเจ้าเตวี เมื่อจักไปดงหลีแต่เจ้า ก็ยังฝากลูกเต้าไว้กับจิ่มป้อแล้วจึงจักไป เพราะว่าเครื่องใจ๋พระมารดา เปื้อข้าแม่ฝันไห้แต่ก๋างคืนกี้ได้ แม่สายใจ๋ก็ยังสั่งเจ้า ว่าหื้อดูลูกเต้าอย่าใจ๋ไกล บัดนี้ลับหลังนางนงไว้แม่แล้ว ป้อป่อยหื้อเปื้อลูกแก้วเป๋นตาน แม่ยังอยู่ดงดานป่าไม้ แม่ออกไท้ไปตันมา ป้อจุ่งขุนนาก้อยไว อย่าด่วนไตเป๋นตาน ขอป้อพานใจ๋เปื้อข้าหื้อได้หันหน้าแม่ต๋นงาม ยามนั้นจุ่งหื้อตานเปื้อกำพร้า หื้อเป๋นข้าปู๋จีพราหมณ์ แม่นจักขายและจักฆ่าลูกกำพร้าก็บ่กั๋วต๋าย แลนาป้อเหย ข้า ญาเป๋นเจ้า ตื่นพราหมณ์เฒ่าหนาเป๋นตูต เป๋นดังตื่นจ๊างอยู่ลุนยุน หนังมันลงหุ้มห้อย เป๋นถ้อยอยู่นุงนาง มีตุ่นจิ๊นยาวยาน ลงมาตัดสะแอวเป๋นแถว ทั้งเป๋นดังตันขัดไต่เข้า หิมฝีปากเฒ่ายานหยาบ ยานเต้ากาปกกลาง ดังพราหมณ์ก็กดก้อง เขี้ยวงอนง่อง ปูนกั๋วหลัง มันโก่งดังลางจ๊าง ปุ่มปากมันสวดลุนยุน ต๋ามันไพบนหลับลี้ ป๋ายไต่ตี้สันลาน หนวดมันแดงจักกี้ เหมือนดังหนวดกุงจี่เปลวไฟ ต๋นมันเต๋มไปด้วยไฟดำไฟแดง มีกลิ่นแหน่งและส้ม เป๋นดังข้าวต้มหมากแป่ต๋าม ต๋ามันเหลือมมามาบสาบกาบ หยวบปูนกั๋วดูก มันลู่ลั่นขะขูดขะขาด เยียะตาดาดกว่าเตียวปาน หนังเสือลายห่มห้อยยานหยาบย้อย เหมือนผีมันบ่ใจ๋ดี เกยอยู่กั๋นหันหน้าปู๋ปูนกลัว อา มนุสโส พราหมณ์ผู้นี้นา ห้อยเป๋นผีเสื้อ เอาเป็ดเจื้อเป๋นพราหมณ์ มังสาโลหิตะโภชเน อาหารมันย่อมมีจิ๊นแก้มเลือด ใจ๋ฮ้อนเดือดบ่มีดี เมียมันจ๋ำหนีจากบ้าน เฒ่าถอยค้านก๋านงาน มันมาขอขานขอเปื้อข้า เฒ่าถอยจื้อจ้าหากนำไป เปื้อนี้นาเป๋นสายใจ๋ตี้ลาด ในเมื่อผีวิสัชร้ายหากนำไป ดังลือป้อพญายังไขว่ต๋า ผ่อดูได้ลูกน้อย หน่อไห้พ่อ บ่คุณนานิจะ อิเทวะอุจจาตุกัณหา ข้าแต่พญาเป๋นเจ้า อันว่านางกัณหางามยิ่ง ไปฮู้สิ่งอาราม ยังกิ๋นนมบ่พลาก เป๋นดังลูกเนื้ออยากนมนาง ข้าขอไหว้อารามนี้แด่กับด้วยแม่เตวี หื้อข้าจารีไปเป๋นเปื้อนเข้าดั้นเถื่อนต๋าพราหมณ์ ขอนางงามน้องข้า อย่าหื้อปาดพรากหน้านมนาง ค่อนขิงกว่าพราหมณ์ตี้นี้แลนา ตะมัตถัง ปะกะเสนโต สัตถา อาหุง ตัง ตัง กัณหาจินาโว จะ อะยัง มัง ตะตะ พราหมะโณ ลัฏฐิยา ปะติโก เต เกสิ ภิกขะเว ดูราภิกขุตังหลาย อันว่านางน้อยนัดกั๋นหาเหลียวหลังจากับป้อตังหน้าต่อต๋นคำ ว่าพระทรงธรรมยอดฟ้าพราหมณ์ตี้เผือกคักกว่านี้ไก๋ เครือเขาแข็งมันฟาดตี้หลังข้าขาดเป๋นฮอย เป๋นดังข้าญิงจายป้อมันไถไว เกิดก้าใจ๋ก๋างเฮือนนั้นนั้นแลนา ปอเหยนา จะยัง พราหมะโณ ตะตะ ข้าแต่พญาเป๋นเจ้า อันว่าพราหมณ์ตังหลายแต่ก่อนย่อมมีใจ๋อ่อนคุณนา พราหมณ์ผู้นี้นา ลอยเป๋นผีเสื้อ เอาเป็ดเจื้อเป๋นพราหมณ์ ยามใดนำเผือกคักกว่ากั๋นว่าลับหลังป้อแล้วก็แด่นว่าจักกิ๋น เผือกนี้นาเป๋นสายสิญจน์ตี้ราดใน เมื่อผีวิสาจหลายหากนำไปดังลือ ป้อพญายังไขว่ต๋าผ่อดูได้ ลูกน้อยหน่อไทยป้อก็บ่คุณนานี้จาหนอ ในเมื่อนางกัณหาฮ้องไห้สั่งป้อพญา เตียวมะกาป่าไม้ฮ้องไห้สั่นละสาย พระมหาสัตว์เจ้ามาใค่ผายผ่อต๋าผ่อต่อหน้าล่อเล็งมา ส่วนปาละวะสิเนหาอันฮักลูกก็มาถูกต้องหัวใจ๋ ร้อนปานไฟว่าวู่ตั๋วแต่ไส้ตุ๊กปายเจ้า อาไว้นาหายใจ๋เข้าออกแต่ปายนอกลมดัง กัณหาจังไห้นักปายนอกจักแตกกัดใน อาไว้หายใจ๋โดยลวงปากฮ้องไห้มาก สั่นดังต๋นแล่นนา น้ำต๋าผายลง เป๋นถ้อยเป๋นเลือดย้อย สองปายหยาดยังยายตกต่อเต้าออกแต่เบ้าต๋ามา ในเมื่อน้ำต๋าไหลเป๋นเลือดตุ๊กบังเกิดหลายสัน ซ้ำเล็งหันเลือดย้อย ตกเป๋นถ้อยทางแถวไหล เจ้าก็คะนิงใจ๋ว่าตุ๊กอันใดนี่นา บังเกิดหื้อน้ำเลือดต๋าไหล บ่ใจ้เหตุอันใดมาถูกต้อง ก็เหตุอันฮักลูกสองปี้น้องเป๋นต๋าย ก็บ่ควรฮักลูกใส่ใจ๋ลูกแก้ว กูหื้อต้านแล้วก็เปื้อสัพพัญญู ควรกูแป๋งใจ๋หื้อมันอยู่ในแก้วกุศลานี้เต๊อะ พระมหาสัตว์เจ้าต๋นผ่านแผ้ว ก็ตรัสกำฮักลูกแก้วหื้อขาดแล้ว บ่อาวรณ์แป๋งสติสมดีดังเก่า ก็มีวันนั้นแล คิริตวา ตวาเร อสัมปัตเตเย ว่าในเมื่อพราหมณ์นำส่องเจ้ากว่าเถิงประตู๋ป่าไม้อาราม กัณหางามถ้วนถี่ไห้จะพิจารีว่า อิเมโน ปาตุกาตุกขา ดูราพิจารีเป๋นเจ้า อันว่าตี้เหยียบลาตังกู้ฮ้อนว่าวู่ปั่นไฟ หนตางไก๋ไปยากน้องลำบากหิวแลง เตียวดินแดงแข็งแก่มแล ภาคหน้าแม่จอมเมือง ตะวันเรืองลงล้ำห้อย กากาดก้อยลงแลง พราหมณ์ใจ๋แข็งจ๋ำกว่าพราหมณ์เฒ่าดาตี้ไป พราหมณ์จังไรจะรีบไม้เต้าถีบตี๋นดอย ลาตังสองหาตี้เปิงบ่ได้ มาละจักก้มหน้าไหว้เต้า ดาวป่าไม้ดงนา ด้วยหัวลาตังกู้ก้มหน้าหมู่เตวดา แต่จอมผาและปากถ้ำ แต่แม่น้ำตุ๊กปายไหว้เตวดาตังหลายตุ๊กหมู่อันอยู่ แห่งห้องหิมพานต์ในดงดานตี้ไก๋ อันอยู่ต้นไม้และหญ้ายำ อันอยู่ในเครือคำ คำป่ากว้าง อันอยู่ต้าตางหิมพานต์ ขอหื้อเตวดาเอาข่าวสารนี้ไปบอกแก่แม่ออกเจ้ามัทสี ว่าเผื่อข้ายังอยู่ดีเน่อแม่ บ่ต้องเปียตี้แด่อันใด เต้าว่าธรรมเข็ญใจ๋หยาบจ๊ามาตี้เผื่อข้ากว่าไก๋นมว่าอั้นเต๊อะเน่อ วัจจันตุ โหนโต ดูราหมู่เตวดาตังหลายเหย ก้อยกุณาเผื่อข้าอันปัดนมมานี้เต๊อะ ขอเจ้าอันอยู่ในดงนาป่ากว้าง อันอยู่ข้างอาราม อันอยู่จอมเขาและปากถ้ำ อันอยู่ในต้าน้ำวังบน อันอยู่ปายบนหนอากาศ ปายใต้ละว่าธรณี ในดงลีตุ๊กขอ ขอหื้อเอากำผือข้าไปบอกแก่แม่มัทสี ว่าพราหมณ์ตี้ปานจักข้าจักพักนั้นไหว้ผีว่าแม่ใส่ใจ๋จังฮักลูกเต้า ขอแม่เจ้านี้มาตาน แม่นดังลือก็จักมีหันนา ลูกอำมาแม่ตังสองจะแลนา หนตางเตียวว่าไม่ปอต๋ายได้ ถิ่นเดียวเตียวไปด้วยจ้อง ทิฏฐินี้ปองอาสม ผีว่านางยังพาโลมฮักลูก ก็หื้อนาเต้าผูกยาวนาน ก็ ก็ยังจักปบปานลูกเต้า หื้อแม่ออกเจ้ารีบเตียวมา แม่นดังลือจะจักได้หันนา ลูกกำพร้าแม่ก๋างต๋าจะแลนา ดูราเจ้าเตวดาตังหลายเหย แม่เผื่อข้าจื้อว่ามัทสี ทรงเกสีหมวดเกล้าไปป่าแต่เจ๊า แสวงหายังทาราลูกไม้ แม่ออกไท้หากนำมา เปื้อว่าจักเลี้ยงปุตตาลูกเต้า กับตังออกเจ้าแม่ราชา วันนี้แลแม่จะมา จักมาหันศาลาอันเปล่า แม่จักมาเล็งแล้วเล่าแลได้ แม่จักมาฝ่ายน้ำต๋าเสียแล้ว นั่งไห้ตุ๊กข์มัดไหม้ จะแลจะแล ดูราปี้จารีปี้อาย วันนี้เคราะห์ฮ้ายก็จักมาถูกตรง ต๋นนาราพระมารดาก็มายามค่ำเขียวค่ำเป๋นเวลา แม่ลอยคงควายหาได้ ยังลูกไม้มากลายป่า บ่ฮู้ว่าพราหมณ์บาปนาปู่เฒ่า นำลูกเต้าแม่นี้ไก๋แลนา อโหวาตา โอยหนอ อินดูแม่มัทสีเป๋นเจ้า ผู้ผูกเกล้าไว้เป๋นจะต๋า แม่เฒ่ามัวเมาหาลูกไม้ หวังจักได้ดังจุวัน แม่จักเอาหัวมันมาเสียเปล่า ตะลูกไม้เน่าเสียดาย ไผป้อยจักมากิ๋นนั้นจา แม่มัทสีเหยอ้อยออก เลี้ยงลูกเต้าย่อยากเสียดาย วันนี้ล่วงเวลาอันค่ำ ต๋าวันตกต่ำค่ำแล้วก็ยังบ่มา หอยว่าแม่พญาได้ยังลูกไม้หากลืมมา พราหมณ์ปาลาก็มา ตี๋ใจ๋ใจ๋เข้าป่าไม้ดงนา แม่พญาบ่ฮู้ได้ เต้าคงควายหาลูกไม้ดังจุวันวาน ขอหื้อแม่มาตันยามค่ำเขียวค่ำ ด้วยเดือนดาวนี้เต๊อะ ของอันใดอันแม่ได้คือลูกไม้และหัวมัน เอามาปั๋นพราหมณ์ปู่เฒ่า อันอยากเข้าเล้าโลมใจ๋มัน กั๋นมันได้กิ๋นอิ่มแล้ว บ่ลางจักบุบตี้ลูกแก้วแม่ไปปั๋นแลกา สุนาจาวะตาโนปะตา บัดนี้ติน เผื่อข้าตังกู้เจ็บเลือดอยู่ภายใน พราหมณ์จังไรจุ่งกว่าดันเข้าป่าไม้ไปปั๋นจะแล สุนาจาวะตาโนปะตา ปะระหังตะละติ พราหมโณ อิติ ตะถา วิละปิงสุ กุมารา มาตุกิติโน ภิกขะเว ดูราภิกขุตังหลาย นิยายอันนี้จักกล่าวเถิงสองกุมารลูกเต้า อันพราหมณ์เฒ่าผูกป๋าไปตี้หลังใส่ จ๋ำกว่าตี้ต่อหน้าป้อราจา ปูนคุณนาใจ๋น้อย สองจื้นจ้อย ขะโสดดินฟ้าบดมาเมฆ บ่ฮู้กี่ร้อยอเนกอัศจรรย์ กับด้วยสองจอมขวัญปี้น้อง อันพราหมณ์ผูกด้วยบ่วงก้อง เลียวลัดเครือเขามัดสองศอก เท้าหัวงอกนำไป ยับมือใส่หลังเล่นสองเจ้า บอกแควนเตียว ตางเตียวสองสะหลี เยียะเหลียวหลังฮ้องไห้ เยียะว่าแม่ออกใต้ต๋นมากั๋นหาไห้ อะเอไห้ ฮักแม่มองเถิงเต๋ม ว่าราคะนิ่งเติง ก็หักแล้วมือแก้วลูบน้ำต๋า ตี้เยียบลาตังสองตี้สุขก็สุขเป๋นหนอง ตี้ปองก็ปองเป๋นเลือด บ่แห้งเหือดสักยาม พราหมณ์ก็เล็งตี้ไปใจ๋ๆ เต๋มว่าลาฮ้องไห้มันก็บ่วาง เต๋มว่าลากคางมันก็บ่อยาก เครือเขาผาตี้ไป เยียะภาคไก๋ออก เจ้าแม่ลาจักโศกเศร้าโศกา หน้าต๋ามองเหลือหลาก เพราะว่าลาปี้น้องหากภาคไก๋ต๋า แม่ลาจักมาหันศาลาอันเก่า แม่ลาจักมาเล็งแล้วเล่าเล็งได้ แม่จักมา ฝ่ายน้ำต่ำเสียบ่ขาด เพราะว่าได้หันหน้านางน้อยนาฏกั๋นหา วันนี้ลาไก๋อาบ่อนสัง บัดนี้แม่ออกเจ้ามาหื้อบ้านนอก สองผู้ทอนไห้อะเอ หายไปมาลำไรหาจักจากแก้วหิมพานต์ อิติบุพพะเอเรนะเวปะ ก๋านตี้ได้เอามานี้แล กุมารปะตัง อิติตัง กิริยาอันสังวรรณนาของเหตุธรรมเตวะบาล อันประดับประดาด้วยกาได้ห้อยเอกา ตวงองค์สมเด็จเสด็จ สาธุ อลังกะเรมาเส สาธุ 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 นี้เราได้ฟังธรรม ธรรมวันว่าด้วยตัดชูโชคให้เดินตรงมาถึงไอ้ขอบของเขาวงกต ได้มีความคิดว่า มันมีค่ำแล้ว จะไปหาเวสสันดร ขอพักที่นี่ก่อน ในค่ำคืนนั้นมันสีฝันให้ ฝันเขามันก็ซึ่งสิครับ ท่านเอาหัวใจ ท่านเอาเป็นของเป็นตาเนี่ย ทั้งฝันแล้วมีน่ากลัวเนาะ ทั้งฝันน่ากลัว แต่ได้ขอพระเวสสันดรแก้ฝัน เวสสันดรบอกว่า ได้ฮู้ว่าแบบฝันแบบนี้ก็คงจะเป็นเหตุให้ได้แบบทำบุญอุปทานนะ เนี่ยนะ พระเจ้าก็เลยตอบนางว่า เพราะนางฝันร้าย เพราะว่าออกมาจากเมือง อยู่พักอาศัยกุฏิที่พักเป็นตามธรรมชาติ ก็ทับผิดปกติ นางฝันบ่ดี แล้วนางสุมาสีได้รับการแก้ฝันก็ยังบ่ค่อยแน่ใจ รุ่งขึ้นก็นำเอากัณหาชาลีมาฝากไว้ หน้ากุฏิ หน้าศาลานั้น เดี๋ยวนี้ไปไหนไกล เพราะว่า แล้วพระเวสสันดรก็มาสีออกไปหาผลไม้ พระเวสสันดรก็นั่งรอแขก นั่งรอแขกโดยมิติแห่งความฝันเนาะ มีแขกมาแน่เนี่ย วันนั้นก็มีแขก อาคันตุกะ อาคันตุกะผู้มีแขกคือชูชก พระเวสสันดรก็เลยบอกให้มาสีชาลีกุมารว่าไปรับแขก ชาลีกุมารก็ไปรับแขก ก็ชูชกก็อู้ใส่ อันถ้าชาลีกุมารเป็นคนฉลาดก็เห็นว่า พราหมณ์คนนี้เป็นคนที่มีความเป็นผู้มีความปกครอง มีความเป็นคน คน คนดีอยู่หลายประก๋าน แต่พระเวสสันดรก็รับแขก ว่าเปิ้นมาอยู่ในป่าเขาสิ ภูเขาวงกตเนี่ย บ่มีแขกมาเยี่ยม มีแต่ท่านคนเดียวนี่แหละ ได้มาเยี่ยมพระองค์ แล้วก็หื้อกำลังใจ๋เนาะ พระองค์ก็เลยตรัสว่า ความประสงค์ของท่านคืออะหยัง ก็พราหมณ์ชูชกก็บอกว่า หม่อมฉันเป๋นคนยากจ๋น เจ้า บ่มีคนจ้วยคนใจ๊ จะขอพระธิดาของพระองค์แหละ ขอโดยตรง ขอพระเวสสันดรก็ตกลงถวายปุตตทานนะ แต่ว่าขอหื้อรอนางมัทสีก่อน เพราะว่าจะหื้อนางมัทสีได้ร่วมอนุโมทนา ท่านชูชกก็บอกว่า หม่อมฉันจะต้องนำเอาไปเดี๋ยวนี้แหละ เพราะว่าก็บ่แน่ใจ๋ว่านางมัทสีจะอนุโมทนา เพราะแม่ย่อมฮักลูกนะ แต่พระเวสสันดรพระองค์ว่านางบ่ใจ้เป๋นคนอย่างนั้น พระชูชกก็บอกว่ามันบ่มั่นใจ๋ จะขอนำเอาบุตรไป แต่ว่าพอกัณหาชาลีได้ยินอย่างนั้นก็หนีเข้าลงไปสระน้ำนั่นแหละ เดินถอยหลังลงไปเนี่ย ว่าพระเวสสันดรก็หาลูกบ่เจอ พราหมณ์ก็ตึงตำหนิว่า บอกว่าหื้อ หื้อ อย่างเนี้ย ตี้แท้เนี่ย ขยิบต๋าหื้อลูกหนีก้า อย่างเนี้ย พระเวสสันดรต้องก็ไปต๋ามหาลูก เห็นฮอยตี๋นลงตี้สระน้ำก็กล่าวคาถา กล่าวคำพูดตี้ลูกทั้งสองเห็นความดีงามตี้จะได้ทำบุญ บุตตปริจจาคะ ก๋านหื้อบุตรเป๋นทานเนี่ย ว่าเหมือนกับว่าพระองค์จะได้ยานนาวาอันประเสริฐ ก้าวข้ามโอฆะสงสารได้ โดยอาศัยลูกเป๋นเรือข้ามโอฆะสงสาร เข้าสู่มรรคผลนิพพาน เข้าไปในสัพพัญญุตญาณเนี่ย ชาลีกัณหาก็เข้าใจ๋นะ พอขั้นแรกก็ชาลีออกมาบอกว่า บอกแล้วพระเวสสันดรก็บอกกัณหาไปไหน ก็ชาลีก็บอกว่าต๋อนตกใจ๋ก็บ่ฮู้ว่าไปไหนอันเนี้ย แล้วก็ต่อมาพระองค์ก็ได้กล่าวกำมธุระ มธุรสวาจาหื้อนางกัณหาลูกสาว ได้เข้าใจ๋เถิงความประสงค์ตี้จะทำความดีเนี่ย ทั้งสองก็ออกมาจากสระน้ำนะ แล้วก็ขึ้นมาสู่บก แล้วก็มอบทั้งสองหื้อแก่พราหมณ์ชูชกนะ นั่นแหละ จึงเป๋นเหตุหื้อชูชกได้ความประสงค์ และพระเวสสันดรก็ได้ความประสงค์ตี้ บรรลุความประสงค์ตี้ได้หื้อโอรสธิดาเป๋นทานนะ แต่ชูชกนั่นน่ะ มันบ่มีเมตต๋าต่อเด็กนะ เป๋นคนสวกเนาะ เป๋นคนดุ เป๋นคนสวก แล้วก็เถิงกับเฆี่ยนตี๋พระโอรสธิดากัณหาชาลีตั้งแต่อยู่หน้าพระพักตร์เนี่ย เวสสันดรเถิงกับ